އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ ތަހުނިޔާ ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވެސް އަރިސްކުރަން. އަޅުން ލައިޝާ މިވަގުތު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، ރާއްޖެ އިސްލާމްވީ ދުވަހާ ގުޅުންހުރި ތަފާތު ތާރީޚީ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑާއެކު މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިވަގުތު ސްޓޫޑިއޯގައި އިންނެވީ މިނިސްޓްރީ އޮފް ދިވެހި ލޭންގުއޭޖް، ކަލްޗާ އެންޑް ހެރިޓޭޖްގެ ހިސްޓޯރިއަން އަލް އުސްތާޒް އަޙްމަދު އަލާ ދީދީ. އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުކޮށް މި ޕްރޮގްރާމަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ފުރަތަމަވެސް އަހާލަން ބޭނުންވަނީ، ހިޖުރައިން 548 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަހުގެ ދެވަނަ ދުވަހަކީ ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރަމުން އަންނަ ދުވަސް ކަމަށް ވާތީ، މި ދުވަސް ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރަނީ ކީއްވެގެންތޯ؟ ހަގީގަތުގަ ރާއްޖެ އިސްލާމްވި ދުވަހެއްގެ ގޮތުގަ އެ ދުވަހުގެ ޒިކުރާ އާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަކި ދުވަހެއް ކަނޑައަޅައިގެން އެ ދުވަސް މި ހަނދާން އާކޮށް މި ފާހަގަކުރަނީ. އޭގެ ފާހަގަކުރުމުގެ ހަގީގީ ބޭނުމަކީ އަޅުގަނޑުމެންގެ ދީނުގެ ޝިޢާރު ފާޅުކުރުމާ، އަޅުގަނޑުމެން އިސްލާމް ދީނަށް އެނބުރުނު ހާދިސާގެ ހަނދާންތައް އާކޮށްލުން. އެ ހަނދާން އާކުރަނީވެސް އަޅުގަނޑުމެން އިސްލާމް މިތަނުގަ އާލާކޮށް ދިރުވާ ދީނުގެ ޝިޢާރުތައް ނެރުމަށްޓަކާ ހަގީގަތުގަ އިނގޭތޯ. ވީމަ، އިސްލާމްވި ދުވަސް އެއީ ޤައުމެއްގެ ގޮތުން ވަރަށް ބޮޑު ހާދިސާއެއް. އަޅުގަނޑުމެން އޭގެ ކުރިން ތިބި ގޮތް ދޫކޮށް، އާ ގޮތަކަށް އަޅުގަނޑުމެންގެ ދައުލަތް އަނބުރާލެވުނު ވަރަށް ބޮޑު ހަގީގަތުގަ ހާދިސާއެއް އިނގޭތޯ. އެއާ ގުޅިފައިވާ ވަރަށް ގިނަ ސަބަބުތައް ވެސް އެބަހުރި. އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން ދިޔަ ބައިވަރު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ފައިދާތައް ވެސް އެބަހުރި. އުޚްރަވީ ފައިދާގެ އިތުރުން އިނގޭތޯ، ދުނިޔަވީ ވަރަށް ގިނަ ފައިދާތައް ވެސް އަޅުގަނޑުމެންގެ ޤައުމަށް ލިބިގެން ދިޔަ. ވީމަ، މި ބޮޑު ހާދިސާ އެ ކުރިން އުޅުން ގޮތެއް ދޫކޮށް، އާ ގޮތަކަށް އަޅުގަނޑުމެންގެ ދައުލަތް އަނބުރާލި ހާދިސާއަކީ ޤައުމުގެ ނިސްބަތުން ހަގީގަތުގަ ބޮޑު ދުވަހެއް. އެހެންވީމަ، މިނިވަން ދުވަސް ފާހަގަކުރާހެން، ޤައުމީ ދުވަސް ފާހަގަކުރާހެން، ޝަހީދުންގެ ދުވަސް ފާހަގަކުރާހެން، ހަމަ އެ ދުވަސްތަކާ ހަގީގަތުގަ އެއް ދަރަޖައެއްގެ ދުވަހެއް މި ދުވަހަކީ. އެހެންވީމަ ދެން ކުރެއްވި ސުވާލަށް ޖަވާބުގަ ދަންނަވަންޏާ ދެންނެވޭނީ، މި ދުވަސް ފާހަގަކުރުމުގެ ހަގީގީ އެންމެ ބޮޑު ބޭނުމަކީ، ދީނުގެ ރޫޙު އާލާކޮށް، ދީނުގެ ޝިޢާރުތައް ފާޅުކޮށް، އަދި އެ ދުވަހުގެ ޒިކުރާ އަޅުގަނޑުމެން އާކުރުމަށޭ. ރާއްޖެ އިސްލާމްގަ މުހިއްމު ދައުރެއް އަދާކުރެއްވި އަބުލް ބަރަކާތުލް ބަރުބަރީ ކަމަށް ދެކެވޭ ވާހަކަޔަށް ތާރީޚީ ނަޒަރަކުން އެއްޗެއް ވިދާޅުވެދެއްވިދާނެތޯ؟ ހަގީގަތުގަ ތިއީ ވަރަށް ދިގު ޚިލާފީ މައުޟޫއެއް އިނގޭތޯ. އެކަމު އެއީ މައްސަލައެއް ނޫން. ތާރީޚަކީ ވެސް ޢިލްމެއް، ޢިލްމު ތާރީޚް އިނގޭތޯ. ވީމަ، ތާރީޚު ތެރޭގަވެސް ބައިވަރު ޚިލާފީ މައްސަލަ ހުންނާނެ. ދުނިޔޭގެ ވަރަށް ގިނަ ޢިލްމުތަކުގެ ތެރޭގަ ހުރޭތާ ޚިލާފީ މައްސަލަ. މިސާލަކަށް، ފިޤުހަށް ބެއްޔަސް އިނގޭތޯ، ދީނީ ޢިލްމުތަކުގެ ތެރެއިން އުޞޫލުލް ފިޤުހާ ނުވަތަ ޢުލޫމުލް ޤުރުއާނާ ނުވަތަ އަދި ޢިލްމު ތަޖްވީދު ކަމުގަ ވިޔަސް، ބައެއްކަހަލަ ޤައުލުތައް ހުރޭތާ މުޅިން ހުރިހާ ބޭފުޅުން އިއްތިފާޤު ނުވާ. އެ ބައެއް ޤައުލުތަކުގެ ވާހަކަ ދައްކާއިރުގަ އަންނާނެ، އެއީ ޖުމްހޫރު ދަންނަ ބޭކަލުންގެ ރައުޔެއް. ޖުމްހޫރޭ ބުނީމަ އޭގެ މާނައަކީ އެއީ ގިނަ ދަންނަ ބޭކަލުން، އޭގެ މާނައަކީ އަދި އެއާ ޚިލާފުވާ އަދި ބައެއް ދަންނަ ބޭކަލުން އެބަ ވޭ އިނގޭތޯ. ވީމަ ކުރެއްވި ސުވާލަށް ދަންނަވަންޏާ، ތީ ތާރީޚް ޢިލްމުގެ ތެރޭގަ ޚިލާފު އުފެދިފައިވާ މައްސަލައެއް އިނގޭތޯ. އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރީތޯ ނުވަތަ ޔޫސުފް ޝަމްސުއްދީނު ތަބްރޭޒީތޯ އިނގޭތޯ ރާއްޖެ އިސްލާމް ކުރެއްވި. ވީމަ ރާއްޖޭގަ ޒަމާނުއްސުރެ ކިޔަމުން އަންނަނީ ތަބްރޭޒްގެފާނުގެ ވާހަކަ އިނގޭތޯ. ތަބްރޭޒްގެފާނާ ގުޅުވާފަ ހުންނަ ބައެއް ތާރީޚީ ތަންތަން ވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭން ފެންނަން އެބަހުރި. އަދި ތަބްރޭޒްގެފާނުގެ ނަންފުޅު ވެސް ބައެއް ތާރީޚީ އެކި ކަހަލަ މަޞްދަރުތަކުން ފެނޭ. ދެން މިއޮތީ ބަރްބަރީ އިނގޭތޯ. ބަރްބަރީއަކީ ވެސް ހަމަ ތާރީޚު ޢިލްމުގެ ތެރޭގަ ދިވެހި ތާރީޚުގަ ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭފުޅާ ކަމަށް އެއްބައި ބޭފުޅުން ވިދާޅުވާ ނަންފުޅެއް އިނގޭތޯ. އެއީ ތާރީޚު ތަޙްލީލުކޮށް ހޯދުންތަކުގެ ތެރެއިން ހޯދާގެން، ހުކުރު މިސްކިތު ފިލައެއްގަ ލިޔެފަ ވަނީ ބަރްބަރީ ކަމަށް ބެލެވިގެން ނުވަތަ ބަލާތީ ބުނެވެން ފެށި ރައުޔެއް އިނގޭތޯ. ދެން އެ ރައުޔުގެ މައްޗަށް ދިވެހި ސަރުކާރު ރަސްމީކޮށް ޤަބޫލު ކުރަމުން މިއަންނަނީ. އެހެންމަ ރަސްމީ ރައުޔަކީ ދިވެހިރާއްޖެ އިސްލާމް ކުރެއްވީ ނުވަތަ ރާއްޖޭގެ ރަސްގެފާނު އެބޭފުޅެއްގެ އަތްޕުޅު މައްޗަށް އިސްލާމް ވަޑައިގެންނެވި ބޭފުޅަކީ އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރީ ކަމަށް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން ތަބްރޭޒްގެފާނާ ބެހޭގޮތުން ވެސް ތާރީޚުގެ މަޝްހޫރު މުއައްރިޚުން އެބަހުރި ލިޔުއްވާފަ. ބަރްބަރީއާ ބެހޭގޮތުން ވެސް ތާރީޚުގެ މަޝްހޫރު މުއައްރިޚުން އެބަހުރި ލިޔުއްވާފަ. އިނގޭތޯ؟ އަދި ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭފުޅެއްގެ ނަންފުޅަކާ މެދުގަ ތަންކޮޅެއް ކުރިން އޮތް ޞަލާޙުއްދީނުމެން ޒަމާނުގަ އޮތް ތާރީޚު ކޮމިޓީއަކުން ހުކުރު މިސްކިތުގެ ބޯޑު، ނަންފިލާ ބޯޑު މިދަންނަވާ ފިލާ އިނގޭތޯ؟ އެއީ މިހާރު ފެންނަން އެހުރި ހުކުރު މިސްކިތުގެ ހުރި ފިލައެއް ނޫން. އެއީ ޝިހާބުއްދީނު ރަދުން ހުކުރު މިސްކިތް އާކުރައްވާ. މިދެންނެވި ޝިހާބުއްދީނު ރަދުންނަކީ މީގެ ގާތްގަނޑަކަށް 700 އަހަރު ކުރިން ރަސްކަން ކުރެއްވި ރަސްކަލެއް. އިނގޭތޯ؟ 700 އަހަރު، ވަރަށް ކުރިތާ. 700 އަހަރު ކުރިން، އެއީ ރެހެންދި ޚަދީޖާގެ ބޭބޭފުޅު. އިނގޭތޯ؟ އެ ރަސްގެފާނު ހުކުރު މިސްކިތް، ދަރުމަވަންތަ ރަސްގެފާނު ބެހެއްޓެވި ހުކުރު މިސްކިތް އާކުރައްވާފަ، އެ ހުކުރު މިސްކިތުގަ ބެހެއްޓެވި ރާއްޖެ އިސްލާމްވި ކަމުގެ ވާހަކަ ކަނޑާ ނަގާފައި ފިލައެއް. މީ މި ޚިލާފު އުފެދޭ ފިލާ. އިނގޭތޯ؟ މި ފިލާގަ ރާއްޖެ އިސްލާމް ކުރެއްވި ނުވަތަ އިސްލާމްވެ ވަޑައިގެންނެވި ރަސްގެފާނުގެ ނަންފުޅާ، އިސްލާމްވި ތާރީޚާ އަދި އިސްލާމް ކުރެއްވި ބޭފުޅެއްގެ ނަންފުޅު ލިޔެވިގެންވޭ. އިނގޭތޯ؟ ޚިލާފު އުފެދެނީ އެ ނަންފުޅު ލިޔެވިފަ އޮންނަ ގޮތް އެކި ބޭފުޅުން އެކި ގޮތަށް ވިދާޅުވާތީ. އިނގޭތޯ؟ ހަމަ ޢަރަބި ބަސް ދެނެވަޑައިގަންނަމާ، މި ޚައްޠާޠީ ލިޔުން، އެކި ކަހަލަ ޑިޒައިންތައް ކިޔަން ދަސްފުޅު ކުރައްވައިގެން ތިއްބެވި ހަރުދަނާ ބޮޑެތި ޢިލްމުވެރިން އިނގޭތޯ ދެފަރާތުގަސް ތިއްބެވި. އެހެންމަ އެއްބައި ބޭފުޅުން މި ވިދާޅުވަނީ އެ ފިލާގަ މިއޮތީ ބަރްބަރީއޭ އިނގޭތޯ. އަނެއްބައި ބޭފުޅުން އެ ފިލާ ވިދާޅުވަނީ ތަބްރޭޒީއޭ އިނގޭތޯ. މި މައްސަލަ ޖެހޭ ހިސާބު. ދެން މި މައްސަލަ އިތުރަށް ބޮޑުވަނީ ޝިހާބުއްދީނު ރަސްގެފާނު ބެހެއްޓެވި މިސްކިތް. އަނެއްކާ އެ މިސްކިތް ކުޑަވެގެން އެ މިސްކިތް ތަޅާލާފަ މީލާދުން 1600ގެ ތެރޭގަ އެއީ އައްސުލްޠާނު އިބްރާހިމް އިސްކަންދަރު ދޭއް، އައްސުލްޠާނު އިބްރާހިމް އިސްކަންދަރު އެކެއް. އިނގޭތޯ؟ މިރަދުންގެ ރަސްކަމުން އަށްވަނަ އަހަރު އަލުން މާލޭގަ މިހާރު ފެންނަން އެހެރި ހުކުރު މިސްކިތް ބެހެއްޓެވި. ބެހެއްޓެވިއިރުގަ ހުކުރު މިސްކިތުގަ ހުރި ލިޔެކިޔުންތައް ވެސް އާކުރެއްވި. އާކުރެއްވިއިރު އަޅުގަނޑު ކުރިން މި ދެންނެވި ޝިހާބުއްދީނު ރަދުން ބެހެއްޓެވި ފިލާ. އެ ފިލާ ނަންގަވާފަ، އެ ފިލާ ބައްލަވައިގެން އޭގަ އޮތް އެއްޗެއް ނަކަލު ކުރެއްވި. ނޫނީ މިޒަމާނުގެ ބަހުން ބުނަންޏާ، އެ ފިލާގަ އޮތް އެއްޗެއް އާ ފިލަޔަކަށް ކޮޕީ ކުރެއްވި. އިނގޭތޯ؟ ނަކަލު ކުރެއްވި. މި ނަކަލު ކުރައްވާފަ އާ ފިލާ ހުކުރު މިސްކިތުގަ ބަހައްޓަވާފަ، ބާ ފިލާ ހުކުރު މިސްކިތުގެ މަތާރަން ފިލާ މައްޗަށް ލެއްވި. ދެން މިހާރު މި ދެންނެވި މުސްކުޅި ފިލާ، މި ޝިހާބުއްދީން ރަދުން ބެހެއްޓެވި ފިލާ ރާއްޖޭގެ ދާރުލް އާސާރުގަ މިހާރުވެސް ފެންނަން އޮންނާނެ. އިނގޭތޯ؟ އެ ދިރާސާ ކުރައްވާ ބޭފުޅުން އިތުރަށް ބައްލަވާލެއްވުމުން ރަނގަޅު ހަގީގަތުގަ. ދެން މި ވާގޮތަކީ މި ހުކުރު މިސްކިތް އަލަށް މި އިސްކަންދަރު ރަސްގެފާނު ބަހައްޓަވާފަ، އެއްކަލަ ކުރިން އޮތް ފިލާ ބަލާގެން ލިޔުނު ފިލާގަ މި އޮންނަނީ ވަރަށް ރީތިކޮށް ތަބްރޭޒީއޭ ލިޔެފަ. އިނގޭތޯ؟ ދެން މީގަ މި މައްސަލަ ޖެހެނީ ހަމަ ސީދާ އިނގިރޭސި ބަހުން ދަންނަވަންޏާ އެގްޒެކްޓް ކޮޕީއެއްތޯ ނޫންތޯ މީ. އިނގޭތޯ؟ މީ މައްސަލަ ޖެހިގެން އުޅޭ ހިސާބަކީ. ދެން ތަބްރޭޒީއޭ ވިދާޅުވާ ބޭފުޅުން އެބަ ވިދާޅުވޭ، ރާއްޖެ އިސްލާމް ކުރެއްވީ ތަބްރޭޒީ ކަމަށް ލިބޭ އެންމެ ބޮޑު ހެއްކަކީ، ޒަމާނުއްސުރެ ދޫދޫ މަތިންނާ ފޯކްލޯރުގެ ތެރެއިން ތަބްރޭޒްގެފާނެއްގެ ވާހަކަ ގެނެސްފާ ވާތީއޭ. އިނގޭތޯ؟ އަނެއްބައި ބޭފުޅުން މި ވިދާޅުވަނީ އިސްކަންދަރު ރަސްގެފާނުގެ ޒަމާނުގަ އެ ފިލަޔަށް އެ ދިމާވި ގޮތެއްގެ ސަބަބުންނާއެކު ކޮންމެސް ގޮތަކުން ތަބްރޭޒީއެއް ދިވެހިންގެ ދޫތަކުގެ ތެރެއަށް ވަދެގެން އެ ތަބްރޭޒްގެފާނެއްގެ ވާހަކަ މީގެ 400 އަހަރު ކުރިންސުރެ ކިޔަން ފަށައިގެން އައިމަ މުސްކުޅި ވާހަކައެއް ގޮތުގަ ތަބްރޭޒްގެފާނުގެ ވާހަކަ ވެސް އަންނަނީ. އަދި އުޅުއްވާ ބައެއް ބޭފުޅުން ބަރްބަރީއަކާ ތަބްރޭޒެއް ވެސް އުޅުއްވި ކަމަށް ވިދާޅުވާ ބޭފުޅުން. އިނގޭތޯ؟ ތަބްރޭޒަކުން ވެސް ބޭފުޅަކު މިތަނަށް މި ވަޑައިގެންނެވި ކަމަށާ، މި ދަރުމަވަންތަ ރަސްގެފާނު އިސްލާމްވެ ވަޑައިގަތީ މި ބަރްބަރީއެއްގެ އަތްޕުޅު މައްޗަށް ކަމަށް ވިދާޅުވީމަ، ތި ވިދާޅުވި ސުވާލުގެ ވާހަކަޔަކީ ހަގީގަތުގަ ތާރީޚީ ގޮތުން ވަރަށް ބޮޑު ޚިލާފު އުފެދިފާ އޮތް ވަރަށް ގިނަ ޢިލްމީ ބަހުސް، ރުޅިވެރިކަމުގެ ބަހުސެއް ނޫން. އިނގޭތޯ؟ އެޔަށް މި ކިޔަނީ އެކަޑަމިކް ބަހުސެއް. އެކަޑަމިކް ބަހުސްތައް ކުރެވެމުންދާ މައުޟޫއެއް. ވަރަށް މި ފަތްތޫރައެއް ބައްލަވާލެއްވި ކަމުގަވެސް ފެނިވަޑައިގަންނަވާނެ. އަލްއުސްތާޛުލް މަރްޙޫމް ރާއްޖޭގެ ތާރީޚުގެ ވަރަށް ގިނަ ދިރާސާ ކުރައްވާ ތާރީޚު ޢާއްމު ކުރެއްވި މުއައްރިޚެއް. ތާރީޚު ތެރޭގަ އުޅުއްވާ އަދި ތާރީޚަށް ޝައުގު ހުންނަ ވަރަށް ގިނަ ބޭފުޅުން އެ ބޭފުޅަކު ދެނެވަޑައިގަންނަވާނެ. އެއީ އަލްއުސްތާޛުލް މަރްޙޫމް މުޙައްމަދު އިބްރާހިމް ލުޠުފީ. އިނގޭތޯ؟ ލުޠުފީގެ މަޒްމޫނެއް ވެސް އޮންނާނެ ވަރަށް ދިގުކޮށް، ދިރާސީ މަޒްމޫނެއް ފަތްތޫރާގަ ޖައްސަވާފަ ތަބްރޭޒީ ކޮޅަށް. ހަމަ އެހެންމެ ދާދި ފަހުން ރާއްޖޭގަ ހުންނެވި ތާރީޚު ޢިލްމުވެރިއެއް ކަމުގަވާ އަލްއުސްތާޛުލް މަރްޙޫމް މުޙައްމަދު ވަޙީދު ނަދުވީ. އިނގޭތޯ؟ ވަރަށް ބޮޑު ދިރާސާއެއް ކުރައްވާ ކުޑަކުޑަ ލުއި ފޮތެއް އޮންނާނެ އެކަޑަމީގެ ފަރާތުން ނެރުއްވާފަ. އެއީ އެ ފިލާގަ ލިޔެވިގެން ވަނީ ބަރްބަރީ ކަމަށް އިނގޭތޯ. ދެން ހަމަ އެހެންމެ ޞަލާޙުއްދީނާ އައްސައްޔިދު ބޮޑުފެންވަޅުގޭ ސީދީއާ އަދި މަލިންމަނިއްޕުޅު މުޙައްމަދު ދީދިމެން ފަދަ ބޭފުޅުން ތިއްބެވި ކޮމިޓީއަކުން، ޢަރަބި ބަސް ދެނެވަޑައިގަންނަވާ ދަންނަ ބޭކަލުން ތިއްބެވި ކޮމިޓީއަކުން އެއްކަލަ ޝިހާބުއްދީން ރަދުން ބެހެއްޓެވި ފިލާ ވިދާޅުވުމަށްފަހު ނިންމަވާފަ ވަނީ އެއީ ބަރްބަރީ ކަމަށް އިނގޭތޯ. އެހެމަ ރާއްޖޭގެ އިސްލާމް ކުރެއްވި ބޭފުޅަކާ މެދުގަ ދެންނެވެން އޮތީ ސަރުކާރުގެ ރަސްމީ ރައުޔަކީ އަދި ގިނަ މަޝްހޫރު ބައެއް ތާރީޚު ޢިލްމުވެރިންގެ ރައުޔަކީވެސް ބަރްބަރީ ކަމަށް. އެހެން ނަމަވެސް ހަމަ ހަރުދަނާ ބޮޑެތި ޢިލްމުވެރިން ތާރީޚު ތެރެއިން ވިދާޅުވާ ކަމަށް ތަބްރޭޒީ ކަމަށް ވެސް އިނގޭތޯ. ރާއްޖެ އިސްލާމްގެ ކުރިން ދިވެހި ރާއްޖޭގެ ތާރީޚަށް ބަލާލާއިރު ފާހަގަކުރެވެނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑުމެން ތާރީޚު ޢިލްމުވެރިން ނުވަތަ ތާރީޚު ޢިލްމުގަ ހޭކިއުޅޭ ބޭފުޅުން އިނގޭތޯ، އެބަ ވިދާޅުވޭ، ދިވެހި ރާއްޖެއަކީ 3000އަށްވުރެ ގިނަ އަހަރު ވެފަ އޮތް ޤައުމެކޭ އިނގޭތޯ. އެހެންވީމަ، އެކަމަށް ފެންނަން ހުރި ބައިވަރު ހެކިވެސް އެބަ ހުރި. ރާއްޖޭގެ ދައުލަތުގެ ދޮށިކަން، ދިވެހި ރާއްޖޭގެ ދޮށިކަން. ބައެއް ބޭފުޅުން ހަގީގަތުގަ ޤަބޫލުފުޅުވެސް ކުރައްވަން ދަތިވޭ އިނގޭތޯ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މި ދޮށިކަމުގެ ވާހަކަ ދެންނެވީމަ. އެކަމަކު، ހަމަ ވަރަށް ގިނައިން، ވަރަށް ގިނަ ޕްރޮގްރާމްތަކާ، ވަރަށް ގިނަ ސެޝަންތަކުގަސް އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް، މީގެ 1700 އަހަރު ކުރިން ވެސް އިނގޭތޯ، ދިވެހި ރާއްޖޭގެ ދައުލަތުން، ދިވެހި މިތާގަ ފަންބޮނޑިތަކެއް އަނދެގެން މިކަލަ މި ޖަންގަލީ މީހުންހެން ބަޔަކު އުޅުނީކީ ނޫން އިނގޭތޯ. އިނގިރޭސި ބަހުން މި ދަންނަވާ ސްޓޭޓް ނުވަތަ އަޅުގަނޑުމެންގެ ބަހުން މި ކިޔާ ދައުލަތް، ދައުލަތެއް ހަދާގެން، ރަސްކަމެއް އުފަން ކޮށްގެން، ހަމަ އެ ޒަމާނަށް އެންމެ އެކަށޭނެ ގޮތަށް ބަޔަކު ދިރިއުޅެމުން ދިޔަ ޤައުމެއް އަޅުގަނޑުމެންގެ ޤައުމަކީ އިނގޭތޯ. އެވީމަ، މިދެންނެވީ 1700 އަހަރު ކުރިއެއް. މިހާރު ހިޖުރައިން މިވީ އަދި ކިހާވަރެއްތޯ؟ 1446 އިނގޭތޯ. އެހެމަ، އެއަށްވުރެސް ދޮށިވެއްޖެތާ ރާއްޖޭގެ ދައުލަތް؟ 1700 އަހަރެއް މިދަނީ އިނގޭތޯ. ވީމަ، 1700 އަހަރު ކުރިން ރޯމަން އެމްޕަރާ އޮގަސްޓަސްއަށް ސަފީރުން ފޮނުވިކަން ރޯމްގެ ލިޔުމުން ފެންނަން އެބަހުރި އިނގޭތޯ. ވީމަ، އިސްލާމް ކަމުގެ ކުރީގެ ތާރީޚަށް ބަލާފިއްޔާވެސް، އިސްލާމް ކަމުގެ ކުރިއަށް ރާއްޖެވެސް ވަރަށް ދިގު މާޒީއެއް ފެންނަން އެބައޮތް އިނގޭތޯ. އެކި ޒަމާނުގެ އެކި ދީންތަކުގަ ތިބިފަ އިނގޭތޯ. ބައެއް ބޭފުޅުން ވިދާޅުވޭ ރާއްޖޭގަ އެންމެ އެވޭލާ ޒަމާނުގަ މިތަނުގަ އޮތް، މިތަނަށް ވެހިވެފަ އޮތް މިތަނުގެ އަމިއްލަ މުސްކުޅިވަންތަ ޚުރާފީ ދީނެއް މިތާގަ އޮތޭ އިނގޭތޯ. ދެން ބައެއް ތާރީޚު ޢިލްމުވެރިން ވިދާޅުވަނީ ދިވެހިރާއްޖެއަށް ބުދުދީން އައީ އިނގޭތޯ. ބުދުދީނޭ މި ދަންނަވަނީ ބުދިޒަމަށް އިނގޭތޯ. ބުދުދީން އައީ އެމްޕަރާ އަޝޯކާގެ ޒަމާނުގައޭ ދިވެހިރާއްޖެއަށް ބުދުދީން އައީ. އެ ދެން ވަރަށް ޤަބޫލުވެސް ކުރެވޭ ހެއްކެއް. ސަބަބަކީ އެމްޕަރާ އަޝޯކާގެ ޒަމާނުގަ މި ސަރަޙައްދުގެ ވަރަށް ގިނަ ތަންތަނަށް ބުދުދީން ފެތުރުވުމަށްޓަކާ ބޭފުޅުން ފޮނުއްވި އިނގޭތޯ. މި ދަންނަވަނީ ޢީސާގެފާނު އުފަންވަޑައިގަތުން ކުރީގެ ވާހަކަ އިނގޭތޯ. ބުދުދީން ފެތުރުނު ވާހަކަ. ދެން ރާއްޖެ އެނބުރުނީ ބުދުދީނަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހަގީގަތުގަ އަދި ތާރީޚުގެ ޢިލްމު އޮތީ ވަރަށް ބޮޑަށް ދަށްކޮށް، ވަރަށް ބޮޑަށް ދެރަކޮށް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚާ ބެހޭ ގޮތުން މިހާރު މި ދައްކާ މަދު ވާހަކަތަކަކީ ހަގީގަތުގަ ރާއްޖޭގެ ދިގު ތާރީޚަށް ބަލާފަ ވަރަށް މަދު ވާހަކަ. މިސާލަކަށް ބައްލަވާ، ބުދުދީނުގެ ވަރަށް ގިނަ އާސާރީ ތަންތަން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެބަހުއްޓޭ އިނގޭތޯ. 1000 އަހަރުވީ، ގާތްގަނޑަކަށް 2000 އަހަރުވީ، ވަރަށް ރީތި، އިނގިރޭސި ބަހުން ދަންނަވަންޏާ ރުއިންސް އަޅުގަނޑުމެންގެ ތެރޭގަ ފެންނަން އެބަހުއްޓޭ. ޓޫރިޒަމްގެ ތެރެއިން ވަރަށް ގިނަ ނަފާވެރިކަން އަޅުގަނޑުމެންނަށް ހޯދޭނެ އެތަންތަނުގެ ވެލިގަނޑާ އެއްޗިހި ވައްޓާގެން އިނގޭތޯ. ދަންނަވަން މިއުޅެނީ އެއީ އިސްލާމް ކަމުގެ ކުރީގެ ތާރީޚު އިނގޭތޯ. އެ ތާރީޚާ ބެހޭގޮތުން ދިރާސާކޮށް އާކިއޮލޮޖިކަލް ހޯދުންތައް ހޯދިފާލެއް ވަރަށް މަދު. ފެންނަން ހުރި މަދު ހެކިތަކުން އަޅުމެންނަށް އެނގެން އޮތީ ރާއްޖޭގަ އޮތީ ބުދުދީނުގެ ތެރެއިން ތާންތްރިކު މަޒުހަބުގެ ބުދުދީން ކަމަށް އިނގޭތޯ. އެއީ މުއައްރިޚުން ވިދާޅުވެފަވާ ގޮތް. ރާއްޖޭގެ އެކި ތަންތަނުން އެކި ސަރަޙައްދުތަކުން ފެނިފާވާ ބުދުދީނުގެ އެކި ކަހަލަ އާސާރުތަކަށް ރިޢާޔަތްކޮށް އެބޭފުޅުން ވިދާޅުވާ ގޮތް. ދެން އެއާ އެކުމެ އެ ވަރަށް ބުދުދީނުގެ ފަހު ޒަމާނެއްގަ ގާތްގަނޑަކަށް މީލާދުން ހަތްވަނަ ޤަރުނުގަ ދިވެހިރާއްޖޭގެ ތެރެއަށް މިހާރު ސިލޯނުގަ އެއޮތް ވައްތަރުގެ ބުދުދީން ތަޢާރަފްވި ކަމަށްވެސް ފެންނަން އޮވޭ. ވީމަ، ބުދުދީނުގެ ޒަމާނާ ބެހޭ ގޮތުން އެއީ އިސްލާމް ކަމުގެ ކުރީގެ ތާރީޚުތައް އިނގޭތޯ. އިސްލާމް މިވީ ހިޖުރައިން 548 ވަނަ އަހަރު. ދެން ބުދުދީނަށް ރަސްކަން ކުރެއްވި އެންމެ ފަހުގެ ރަސްކަލަކީ ސުވަސްތީ ސިރީ ތީމުގޭ މާނާ ބާރުނަ މާރަސުން. ލޯމާފާނުގެ ރަދުންގެ ނަންފުޅު ގެނެއްސަ އޮންނަނީ ސުވަސްތީ ސިރީ ސޯމަވަންސަ އާދިޕަތި ސިރީ ތީމުގޭ ސިރީ މާނާ ބާރުނަ މާރަސުންނޭ. މީ ދިވެހި ރަސްކަމުގެ ތަޚްތަށް ބުދުދީނަށް އޮވެ އިސްވި އެންމެ ފަހުގެ ރަސްގެފާނު. 21 އަހަރު ވެރިކަން ކުރެއްވި. އިނގޭތޯ؟ ބުދުދީންގެ ވާހަކަ ދައްކާލީމަ އަޅުން އަހާލަން ބޭނުންވޭ، ރާއްޖެ އިސްލާމްގެ ކުރިން ރާއްޖޭގަ ހުރި ބުދުތައް ނައްތާލެވުނީ ކިހިނެއްކަމާ، ތާރީހީ ގޮތުން މިކަން ހިނގާދިޔަ ގޮތް ކުޑަކޮށް ކިޔާލަދެވިދާނެތޯ؟ ހަގީގަތުގަ ރާއްޖެ އިސްލާމްވުމުގެ ކުރިޔަކަށް ރާއްޖޭގެ މާ ބޮޑެތި ބުދުތަކެއް ނައްތާލި ކަމެއް ނުވަތަ މި ތަންތަން އެ ބާވަތުގެ ތަންތަން ތަޅާލެއްވި ކަމެއް އެނގޭކަށްނެތް. އިނގޭތޯ؟ އަދި އިސްލާމްވެ، ރާއްޖެ އިސްލާމް ވުމަށް ފަހުގާވެސް އިނގޭތޯ؟ އެ ތަންތަން މާބޮޑު ތެޅުންތަކެއް ގެނެސްފަވާ ކަމަކަށް ނުވެ، އެތަންތަން ފޮރުވި އިނގޭތޯ؟ ފޮރުވާފަ ހުރީ ކިހިނެއްތޯ؟ މިހާރުވެސް ރާއްޖޭގެ ރަށްރަށް ބައްލަވާ. މިސާލަކަށް ހުވަދު އަތޮޅު ވާދޫއަށް ބައްލަވާފިޔާސް ވަރަށް ބޮޑު ބޮޑު އުސްގަނޑުތައް ފެންނާނެ. އެއަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން މި ކިޔަނީ ހަވިއްތައޭ. އަނެއްބައި ތަންތަނުގަ ކިޔަނީ ވޭރޭ. ކޮޅުމަޑުލު ކިނބިދޫގަވެސް ގޮނޑުދޮރުގަ ވުރެ ވަރަށް ބޮޑު އުސްގަނޑެއް އިނގޭތޯ؟ ދެން ބައެއް އުސްގަނޑުތައް މިހާރު ޒަމާނާއެކު ތަންކޮޅެއް ތިރިވެފަ ހުންނަ. އެކަމް އެކަހަލަ އުސްގަނޑުތަކުގެ ތެރޭގެ ހުންނަނީ ބުދުދީނުގެ އިސްތަކާ، މޮނާސްޓްރީގެ ބައިތަކާ މިކަހަލަ ތަންތަން. ދެން އެއީ އިސްލާމް ވުމަށްފަހު ތަޅާލެވުނު ތަންތަން ވެސް އެބަހުރި. އިނގޭތޯ؟ މިސާލަކަށް ލާމު އަތޮޅު ގަމާ އިސްދޫގައްޔާ މިހާރުވެސް ފެންނަން އެބަހުރި ވަރަށް ބޮޑެތި ހަވިއްތަތައް. އިނގޭތޯ؟ އެއީ ތަޅާލެވުނު މޮނާސްޓްރީތަކުގެ އެކި އެކި ބައިތައް އެހެރީ މިހާރުވެސް ފެންނަން. އިނގޭތޯ؟ ދެން ތިކުރެއްވި ސުވާލަށް ސީދާ ޖަވާބެއް ދެންޏާ ދަންނަވަން އޮތީ، ސުވަސްތީ ސްރީ މަންޑިތަ ގަޑަނާދީއްތަގެ ރަސްކަމުން ތިންވަނަ އަހަރާ ހަތަރުވަނަ އަހަރު ރާއްޖޭގެ ސަރުކާރުގެ ފަރާތުން ލާމު އަތޮޅަށް ފޮނުއްވި ވަފުދުތައް ލާމު އަތޮޅު އިސްލާމް ކުރެއްވުމަށްޓަކާ އިނގޭތޯ. އިސްލާމް ކުރެއްވުމާ އިސްލާމް ދީނުގެ ޝިޢާރު ފާޅުކުރެއްވުމަށްޓަކާ މަންޑިތަ ގަޑަނާދީއްތަގެ ރަސްކަމުން ތިންވަނަ އަހަރާ ހަތަރުވަނަ އަހަރު ފޮނުއްވާ އެތަންތަނުގަ ތިބި ހާމުދުރު މާލެ ގެންނެވި. އިނގޭތޯ. މާލެ ގެންނަވާ ރަސްގެފާނުގެ ގަނޑުވަރަށް ހާޒިރު ކުރައްވާފަ، ރަސްގެފާނު އެބޭފުޅުންނާ ސުވާލު ކުރައްވާފަ އޮންނަނީ، ފޭތާނބަރު ނަބީ ކަލޯގެފާނުގެ ޝަރީޢަތަށް ބޯ ލަނބާ، ފޭތާނބަރު މި ޝަރީޢަތަށް ބޯ ލަނބާ، ނަމާދުކޮށް، ރޯދަ ހިފާ، މިގޮތްގޮތަށް މި އުޅުމަށް ކަލޭމެންގެ ހިތުގަ ވަނީ ކީކޭ ހެއްޔޭ؟ އިނގޭތޯ. އޭގެ ތެރެއިން އެއްބަސްވެ، މި ރީތިކޮށް ދީނަށް ވަން ބޭފުޅުން ދޫކޮށްލައްވާފަ، ދެކޮޅު ހެއްދެވި ބޭފުޅުން ޤަތުލު ކުރެއްވި. އިނގޭތޯ؟ ޤަތުލު ކުރެއްވި ހަގީގަތުގެ ބޭނުމަކީ ދީނުގެ ބިންގާ ވަރުގަދަކޮށް ކަނޑައެޅުމަށްޓަކާ ތަންތާ ތިބިހާ ހާމުދުރުން ގެނެސް ޤަތުލު ކުރެއްވީކީ ނޫން. އިނގޭތޯ؟ ލާމު އަތޮޅުގަ ދީނަށް ވަނުމުގެ ދެކޮޅުވެރިކަން ފާޅުވެ، ދިވެހި ރަސްކަމާ ދެކޮޅުގެ ގަޑުބަޑު އުފެދުމުގެ ފުރުސަތު އޮވެގެން އެ ރަދުން އެ އަތޮޅަށް އެކަން ކުރެއްވި. އިނގޭތޯ؟ ކޮންމެއަކަސް އެ އަތޮޅުން އެ ގެންނެވި ބޭފުޅުން ގެންނުމަށް ފަހުގަ ރަސްގެފާނުގެ ނެރުއްވި އަމުރުފުޅެއް މިހާރަށްވެސް ފެންނަން އޮބައި. އިނގޭތޯ؟ މިދަންނަވަނީ މީގެ 800 އަހަރު ކުރީގެ ޑޮކިއުމެންޓެއްގެ ވާހަކަ. އިނގޭތޯ؟ މިހާރާ ހަމަޔަސް ގަދަނާދީއްތަ ރަދުން ނެރުއްވި އަމުރުފުޅު ފެންނަން އޮބައި. އެއީ ކޮބާތޯ؟ އެއީ ފޭތާނބަރު ނަބީ ކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެންނެވިތާ 583 ވަނަ އަހަރުން އެރަސްގެފާނު މި ނެރުއްވާ އަމުރުފުޅަކީ، ލާމު އަތޮޅު އިސްދޫގަ ހުރި ބުދުދީނުގެ ރަސްކަލުން ބިނާކުރައްވާފަ ހުރި ވޭރާ، އޭގެ މާނަޔަކީ މޮނާސްޓްރީއާ، މި ފައްޅިއާ، މި އެންމެހާ ތަންތަން ތަޅާލާ، އެ ތަންތަނުގަ މިސްކިތެއް އިމާރާތް ކުރެއްވުމުގެ އަމުރުފުޅު. އިނގޭތޯ؟ ހަމަ އެހެންމެ ދަނބިދޫގަވެސް، ލާމު އަތޮޅު ދަނބިދޫގަވެސް ބިނާކުރައްވާފަ ހުރި، ބުދުދީނުގެ ރަސްކަލުން ބިނާކުރައްވާފަ ހުރި މި މޮނާސްޓްރީތަކާ، މި ވޭރާ އިސްތޫޕާތަކާ މި އެންމެހާ ތަންތަން ތަޅުއްވާލައްވާފަ، އެތަންތަނުގަވެސް މި މިސްކިތެއް ބަހައްޓަވަ. އިނގޭތޯ؟ ހަމަ އެހެންމެ ސުވަސްތީ ސްރީ ރާއަރާދޭސްވަރަ މަހާރަދުންގެ ރަސްކަމުން ހަވަނަ އަހަރުވެސް ފެންނަން އޮބައި، އެ ކުޑަހުވަދޫ، ނިލަންދެ އަތޮޅު ކުޑަހުވަދޫ އިސްލާމް ކުރެއްވުމަށް މާލޭން ބޭކަލުން ފޮނުއްވާ، ދީނުގެ ޝިޢާރު ފާޅުކުރައްވާ، އެތަނުގަވެސް ހުރި ބުދުދީނުގެ ރަސްކަލުން ބިނާކުރައްވާފަ ހުރި މި މޮނާސްޓްރީތައް، އެ ދެންނެވި ފައްޅިތައް، ފައްޅިތަކާ، ވޭރުތަކާ، އިސްތޫޕާތައް ތަޅުއްވާލައްވާފަ، އެތަނުގަވެސް މިސްކިތެއް ބެހެއްޓެވި. އިނގޭތޯ؟ އެ މިސްކިތް ބެހެއްޓެވި ތަނުގެ ތަރާގަނޑު މައްޗަށް މިހާރުވެސް ކުޑަހުވަދޫ ހުކުރު މިސްކިތް އެހެރީ ފެންނަން. އިނގޭތޯ؟ ދެން ވަރަށް ފަހުން 1970ގެ ތެރޭގަ މީދޫ ކަލޭފާނު އެ އަތޮޅުގަ ވެރިކަން ކުރެއްވި ދުވަސްވަރު، އެ ދާދި ހައްދުވަހޭ ދެންނެވޭނެ. އިނގޭތޯ؟ 70ގެ ތެރޭވީމަ. ދުވަސްވަރުގަ ކުޑަހުވަދޫ މިސްކިތުގެ ގޯތިތެރެ ކޮނެގެން އެތަނުން ނެގި ބުދެއް. އިނގޭތޯ؟ ބޮޑު ސިންގާ ބުއްދާގެ ބުދެއް. އެ ބުދު އަލުން އެތާ ކޮންމެސް ދިމާލެއްގަ ފަސްލާ ވަޅުލާ ފޮރުވި. އިނގޭތޯ؟ އެހެންވީމަ މިތަނުން އެބަ އިނގޭ ހުކުރު މިސްކިތް ބިނާކޮށްފަ އެހެރީ ކުޑަހުވަދޫގަ އެ އިހު މި ދެންނެވި ތަޅާލި ފައްޅި ހުރި ސަރަހައްދުގަ ކަން އިނގޭތޯ. އެހެންވީމަ ތި ކުރެއްވި ސުވާލަށް ޖަވާބުގަ ދަންނަވަންޏާ، އިސްލާމް ވުމުގެ ކުރިން އެ ބާވަތުގެ ތަންތަން ތަޅާ ނައްތަމުން އައިސް އިސްލާމް ވީކީ ނޫނޭ އިނގޭތޯ. ރާއްޖޭގެ ސަރުކާރު އިސްލާމް ވުމަށް ފަހުގަ ދެން ރާއްޖޭގަ ދެކުނާއި އުތުރުގަ އިސްލާމް ދީން ރަނގަޅަށް އެކަށައެޅުއްވުމުގެ ވަރަށް ބޮޑު މަސައްކަތްޕުޅުތަކެއް ފައްޓަވާ، އެ މަސައްކަތްޕުޅުތަކުގެ ނަތީޖާގެ ގޮތުން ދިވެހިން އިސްލާމް ދީން ޤަބޫލުކޮށް، އިސްލާމް ދީން މި ރާއްޖޭގަ ކަނޑައެޅިގެން ދިޔައީ. އަޅުން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ދެން، ރާއްޖެ އިސްލާމްވީއިރު ރާއްޖޭގެ ރަސްކަލަކަށް ހުންނެވީ ކާކުތޯޔާ؟ އަދި ތާރީހުގެ ތެރެއިން އޭރުގެ ރާއްޖޭގެ ހާލަތު އޮތްގޮތް ހިއްސާކުރެވިދާނެތޯ؟ ރާއްޖެ އިސްލާމްވީއިރުގަ ހުންނެވި ރަސްކަލަކާ ބެހޭ ގޮތުން އެންމެ ދުރު ޒަމާނަކަށް ފެންނަން އޮތް ތާރީޚީ ލިޔުމަކީ އަޅުގަނޑު ކުރިންވެސް މި ޕްރޮގްރާމްގަ ދެންނެވިހެން، މީގެ 700 ވަރަކަށް އަހަރު ކުރިން މާލޭ ހުކުރު މިސްކިތުގަ ބެހެއްޓުނު ފިލާ. އިނގޭތޯ؟ އެ ފިލާ އެއީ ރާއްޖެ އިސްލާމްވެ ވަޑައިގެންނެވި ރަސްކަލެއްގެ ނަންފުޅު އެންމެ ދުރަށް، އެންމެ ލިޔެވިފައިވާ އެންމެ މުސްކުޅި ލިޔުން. މިދެންނެވި ހުކުރު މިސްކިތަކީ މިހާރު އެހުރި ހުކުރު މިސްކިތް ހުރި ތަނުގަ ޝިހާބުއްދީނު ރަދުން، އެއީ ރެހެންދި ޚަދީޖާގެ ބޭބެ، އިނގޭތޯ، ބެހެއްޓެވި މިސްކިތެއް މީގެ 700 ވަރަކަށް އަހަރު ކުރިން. އޭގަ ލިޔެފަ އޮންނަނީ ރާއްޖޭގަ އިސްލާމްދީން ޤަބޫލުފުޅު ކުރެއްވި ރަސްކަލަކުގެ ނަންފުޅަކަށް ލިޔެފަ އޮންނަނީ އައްސުލްޠާން ދަރްމަސް، އިނގޭތޯ. އެއީ ޢަރަބި ބަހުން އެ ނަން ގެނެސްފައިވާ ގޮތް، ދަރްމަސް، އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައޮތް ކިޔާ ފޯކްލޯރެއް އިނގޭތޯ. ފޯކްލޯރެއް ބުނީމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް ހީވޭ އެއީ ހުސް ތާކުންތާކު ނުޖެހޭ ވާހަކައެއް އިނގޭތޯ. އެހެން ނަމަވެސް ފޯކްލޯރަކީ ދުނިޔޭގަ ބޮޑެތި ޔުނިވާސިޓީތަކުގައްޔާ އެތަން މިތަނުގަ ވަކި ޢިލްމެއްގެ ގޮތުން ކިޔަވައިދެވުމުން އަންނަ ޢިލްމެއް ހަމަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތެރޭގަ ޢާއްމު މުހާވިރާގަ ޢާއްމުން މިހެން ވާހަކަ ދައްކާއިރުގަ ފީކަޅާ ވާހަކައެއް މީހަކު ދައްކާފިޔާ ބުނެފާނެ ތީ ހުސް ފޯކްލޯރެއް، ފުލޯކެއް އިނގޭތޯ. އެހެންވެ އެމާނަ ޢާއްމު ދިވެހިންނަށް މި ވިސްނެނީ ފޯކްލޯރ ވާހަކަތަކަށް. އެކަމު ޙަޤީޤަތުގަ ފޯކްލޯރަކީ ކޮބައިތޯ؟ ފޯކްލޯރަކީ އަސްލެއްގެ މައްޗަށް އުފައްދާފަ ހުންނަ ވާހަކަ އިނގޭތޯ؟ ނޫނީ އުފެދިފަ ހުންނަ ވާހަކަ އިނގޭތޯ؟ އަސްލެއްގެ މައްޗަށޭ މި ދެންނެވީ ފޯކްލޯރެއް ބައެއްގެ ތެރޭގަ އުފެދޭނީ، އެ ބައެއްގެ ތެރޭގަ، އެ ބައެއްގެ އަމިއްލަ ލޮޖިކާ، އެ ބައެއްގެ ތާރީޚާ، އެ ބައެއްގެ ލައިފް ސްޓައިލާ، އެ ބައެއްގެ ޤަބޫލުކުރުންތަކާ އެއީ ސަބަބަކީ އެ ބައެއްގެ ތެރޭގަ ސެލް ކުރަން ވިއްކާ ފޯކްލޯރެއް، ހަދާ ފޯކްލޯރެއް، އެ ބައެއްގެ ތެރޭގަ ހިނގާނީ އެ ބަޔަކާ ގުޅޭ ވައްތަރަކަށް ހެދިއްޔާތާ. އެހެންވީމަ ފޯކްލޯރަކުން ފެންނާނެ އެ ބައެއްގެ ތާރީޚީ ވަރަށް ގިނަ ކަންކަން، އެ ބައެއްގެ ސަޤާފީ ވަރަށް ގިނަ ކަންކަން، އެ ބައެއްގެ އާދަ ކަންކަން. އެއީ ވަރަށް މުހިއްމު އެއްޗެއް ފޯކްލޯރ. ރާއްޖެ އިސްލާމްވުމާ ބެހޭ ގޮތުން އޮވޭ ފޯކްލޯރެއް އިނގޭތޯ؟ ވަރަށް ބޮޑު ފޯކްލޯރެއް. އަޅުގަނޑުމެން އެންމެން ވެސް އަޑުއަހާނެ، އެންމެން ދިވެއްސެއް އެ ވާހަކަ އަޑުނާހާ ދިވެއްސެއް ނުހުންނާނެ އެންމެން ވެސް ރަންނަމާރީގެ ވާހަކަ އަޑުއަހާ އިނގޭތޯ؟ ރަންނަމާރި ވާހަކާގެ ތަފްސީލަކަށް ދާކަށް ނޫން ސުވާލަށް މި ދަނީ އިނގޭތޯ؟ ކޮންމެއަކަސް ދަންނަވަން މިއުޅޭ ނުކްތާއަކީ، އެ ވާހަކާގަ ބުނާ ގޮތުން ރާއްޖޭގަ އިސްލާމްވެ ވަޑައިގެންނެވި ރަސްގެފާނުގެ ނަންފުޅަކަށް ދިވެހިން މިކީ ދަރުމަވަންތަ ރަސްގެފާނޭ އިނގޭތޯ؟ ބައްލަވަ. ޝިހާބުއްދީނު ރަދުން އޭގެ ގާތްގަނޑަކަށް 100 ނުވަތަ މި 150ކަށް ނުވަތަ 200 ވަރަކަށް އަހަރު ފަހުން، 240 ވަރަކަށް އަހަރު ފަހުން ބެހެއްޓެވި ފިލާ. ރާއްޖެ އިސްލާމްވުމާ ޝިހާބުއްދީނު ރަދުން މިސްކިތުގަ ފިލާ ބެހެއްޓުމާ ދެމެދުގަ ދެ ޤަރުނު، ދެ ސެންޗަރީ އިނގޭތޯ؟ ދެ ޤަރުނު ފަހުން. އެހެންވީމަ ރާއްޖެ އިސްލާމްވިތާ އެންމެ ގާތަށް ފެންނަން އޮތް ލިޔުންތާ. އެ ލިޔުމުގަ މި ބުނަނީ ރާއްޖޭގެ އިސްލާމްވެ ވަޑައިގެން ރަސްގެފާނުގެ ނަންފުޅަކީ އައްސުލްޠާން މުޙައްމަދު ދަރުމައްސޭ އިނގޭތޯ؟ ދިވެހިން ފޯކްލޯރުގަ މި ކިޔަނީ އިސްލާމްވި ރަސްގެފާނުގެ ނަންފުޅަކީ ދަރުމަވަންތަ ރަސްގެފާނޭ އިނގޭތޯ؟ އެހެން ވަރަށް އެއްގޮތްތާ. އެހެން އެބަ އިނގޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އިސްލާމްވެ ވަޑައިގެންނެވި ރަސްގެފާނަށް މި ކިޔަނީ ދަރުމަސްކަން އިނގޭތޯ؟ ދެން ހިންގަވާ އެއަށްވުރެ ކުރީގެ ޑޮކިއުމަންޓަކަށް ދާން ދެއްތޯ؟ ލޯމާފާނު ތަކަކީ ރާއްޖެ އިސްލާމްވިތާ ވަރަށް ކުރީކޮޅުގަ ލިޔެފަ ހުރި ޑޮކިއުމަންޓް. އެއީ އައްސުލްޠާނު ގަޑަނާދީއްތަ، މަންޑިތަ ގަޑަނާދީއްތަގެ ރަސްކަމުގަ ލިޔެފައި ދެލޯމާފާނު ފެންނަން އޮބައި އިނގޭތޯ؟ މި ދެލޯމާފާނުގަ ވެސް ނެތް އިސްލާމްވެ ވަޑައިގެންނެވި ރަސްގެފާނަކީ މިއޭ ކިޔާފަ ވަކި ރަސްކަލަކު ފާހަގަކޮށްދެއްވާފައެއް އިނގޭތޯ؟ އެކަމު ގަޑަނާދީއްތަ ރަސްގެފާނުގެ ލޯމާފާނުތަކު ބަޔާންވެގެން ވަނީ ފައްޅިތައް ތަޅުއްވާލެއްވުމާ، މިސްކިތްތައް ބިނާ ކުރެއްވުމުގެ ވާހަކަ. އެއީ އޭގެ ކުރިޔަށްވެސް އެތިއްބެވި އިސްލާމް ރަސްކަލުންކަން ހަމަ އެ ލޯމާފާނަށް ބެލީމަ އެނގޭ އިނގޭތޯ. އެ ރަސްގެފާނުގެ ނަސަބުފުޅު އޮބައި އޭގަ ލިޔެފަ އިނގޭތޯ. ލިޔާއިރުގާ އިސްލާމްވި ކަމަށް ބުނާ ތާރީޚު، ޝިހާބުއްދީނު ރަދުން ފިލާގަ އިސްލާމްވި ކަމަށް ބުނަނީ ހިޖުރައިން 548 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަސް ތެރޭގައި އިނގޭތޯ. ރަބީޢުލް އައްވަލުގެ ދެވަނަ ދުވަހަކު ނޫން، މާފުކުރާ، ރަބީޢުލް އާޚިރުގެ ދެވަނަ ދުވަހަކު ނޫން. ރަބީޢުލް އާޚިރު މަސް ތެރޭގެ ކޮން ދުވަހެއް ނޭނގެ އިނގޭތޯ. ކޮންމެއަކަސް މި ފިލާގަ މި އޮންނަނީ ދަރުމައްސޭ. އެކަމު ލޯމާފާނުގަ އަޅުގަނޑު މި ދެންނެވިހެން އިސްލާމް ވަޑައިންނެވީ ކޮން ރަސްކަލެއްކަމެއް އެނގޭކަށްނެއް ބަޔާންކޮށްފަ ނެތީމަކާއި އިނގޭތޯ. މިއީ އިސްލާމް ވަޑައިންނެވި ރަސްގެފާނޭ ކިޔާ. އެކަމަކު ނެތް. އެ ހުރި، އޭގެ ކުރިޔަށް އިސްވެދިޔަ ހުރިހާ ރަސްކަލުންގެ ނަންފުޅު އެބަހުރި ލޯމާފާނުގަ ލިޔެފަ. ދެން މި ވާގޮތަކީ، އެއްކަލަ ފިލާގަ ފެންނަ 548 ވަނަ އަހަރުން މި ބަލަނީ ލޯމާފާނުގަ ހުރި ރަސްކަލުން ތެރެއިން ކޮން ރަސްކަލެއްތޯ އިސްލާމް ވީ ކަމަށް ދިމާވަނީ. ލޯމާފާނުގަ ހުރި ތާރީޚުން ބަލާގެން ހޯދޭނެތާ ހިޖުރައިން 548 ވަނަ އަހަރު ދިވެހި ރަސްކަމުގެ ތަޚްތުގަ އިންނެވީ ކޮން ރަސްކަލެއްތޯ. ބަލާއިރުގަ މި ދިމާވަނީ އައްސުލްޠާން ތްރިބުވަނަ އާދީއްތަ މަހާރަދުން އިނގޭތޯ. ތްރިބުވަނަ އާދީއްތަ މަހާރަދުން އެއީ 35 އަހަރުގެ ދިގު މުއްދަތަކަށް ރަސްކަން ކުރެއްވި ރަސްކަލެއް ކަމަށް ލޯމާފާނު އެބަ ބުނޭ އިނގޭތޯ. އެ ރަސްގެފާނު އިސްލާމްވި ކަމަށް ވާން ވާނީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ކިޔަމުން މި އަންނަނީ އިސްލާމްވި ރަސްގެފާނަކީ ތްރިބުވަނަ އާދީއްތަ މަހާރަދުންނޭ. އެކަމު އަޅުގަނޑު ޕްރޮގްރާމް އަޑުއައްސަވާ ބޭފުޅުންގެ ތެރެއިން ތާރީޚަށް ޝައުގު ހުންނަ ބޭފުޅުންނަށް ވިސްނެވުމަށްޓަކާ ސުވާލެއް ދޫކޮށްލާނަން އިނގޭތޯ. އަޅުގަނޑު ދެންމެ މި ދެއްކި ވާހަކަ އަލުން ހަމަ އަޑުއައްސަވާލައްވާތި ޕްރޮގްރާމް ކޮންމެސް ގޮތަކުން ވިޔަސް އިނގޭތޯ. އޭރުން މި ސުވާލު ވިސްނަން އެނގޭނެ. ކޮންމެއަކަސް ސުވާލަކީ ކޮބާތޯ؟ ސުވާލަކީ، އަޅުގަނޑު ދަންނަވައިފިންތާ ޝިހާބުއްދީން ރަދުން ބެހެއްޓެވި ފިލާގަ އެބަ އޮތޭ ދަރުމައްސޭ ލިޔެފަ. އިސްލާމް ވަޑައިންނެވި ރަސްގެފާނަކީ. މީ ތާރީޚީ ގޮތުން ފެންނަން އޮތް ފެކްޓެއް އިނގޭތޯ. ހެއްކެއް ބޮޑު. އެއީ އަސްލު ލިޔުމެއް، ވަރަށް މުސްކުޅި ލިޔުމެއް. 700 ވުރެ އަހަރުވީ. ދެން މިއޮތީ ފޯކްލޯރު. ފޯކްލޯރުގަ މި ބުނަނީ ރާއްޖެ އިސްލާމްވީ ދަރުމަވަންތަ ރަސްގެފާނޭ. އެއްކަލަ ދަރުމައްސާ ދަރުމަވަންތަ އެއީ އެއް ނަމެއްކަން އެބަ އެނގޭ. ލޯމާފާނުގަ އިސްލާމްވި ކަމަށް ބުނާ ތާރީޚުން ދިމާވާ ރަސްގެފާނާ އެކަހަލަ އެއްވެސް ވައްތަރު ނަމެއް ނޫން މި ކިޔަނީ. ތްރިބުވަނަ އާދީއްތަ. ފަހަރެއްގަ ވެދާނެ ތްރިބުވަނަ އާދީއްތަޔަށް ދިވެހިން ދަރުމަވެރި ދަރުމަތައް ގެނެސްދެއްވި، އެ މާތްކަން ގެނެސްދެއްވި ރަސްގެފާނުވީމަ ރަސްގެފާނަށްވެސް ކީކަމަށް ދަރުމަވަންތަ ރަސްގެފާނޭ ވަނަމެއް ގޮތުގަ އިނގޭތޯ. އެ ދިވެހިންނަކީ ވަރަށް ވަނަން ވިދާޅުވާ ބޭފުޅެއް. ކޮރު ބަންޑާރައިން ވެސް ތާރީޚުގަ އުޅުއްވާ، ކަޅު ބަންޑާރައިން ވެސް އުޅުއްވާ. މީ އަނެއް ޖެއްސުމަށް ކިޔާފަ އެއްޗެއް ނޫން އިނގޭތޯ. މީ ރަސްމީ ތާރީޚުގަސް ނަންފުޅު އޮންނަ ގޮތް. އެމަ ވެދާނެ އެގޮތަށް ދަރުމަވަންތަ ރަސްގެފާނެކޭ. އެހެން ނަމަވެސް، ލޯމާފާނުގެ އެބަ އޮތޭ ހަމަ ސީދާ މި ނަންފުޅާ ވަރަށް އެއްގޮތްވާ ރަސްކަލެއް. އެއީ އިސްދޫގާ ހުރި ބުދުފައްޅި ތަޅާލަން އަމުރުފުޅު ނެރުއްވި ގަޑަނާދީއްތަގެ ކުރިއަށް ރަސްކަން ކުރެއްވި ރަސްގެފާނު. ކޮން ނަންފުޅެއްތޯ؟ ދަރުމާނާންދަ މަހާރަދުން އިނގޭތޯ. އެހެންވީމަ މީ ތާރީޚަށް ޝައުގު ހުންނަ ބޭފުޅުން ވިސްނާލަން އަޅުގަނޑު ދޫކޮށްލާ ސުވާލެއް. އަޅުގަނޑު އެއަށް ޖަވާބެއް ނުދޭނަން އިނގޭތޯ. ދަރުމާނާންދަ ކިޔާ ރަސްކަލެއްގެ ނަންފުޅު ލޯމާފާނުން ފެންނަން އޮބައި، ދަރުމައްސޭ އިސްލާމްވީ ޝިހާބުއްދީނު ފިލާގަ އޮބައި، މީ ހަމަ އެހެންމެ ފޯކްލޯރުގަ މި ކިޔަނީ ދަރުމަވަންތަ ރަސްގެފާނޭ. އެހެންވީމަ ލޯމާފާނުގަ ބުނާ ދަރުމާނާންދަޔަކީ ބާއޭ ދިވެހިރާއްޖެ އިސްލާމް ކުރެއްވި ރަސްކަލަކީ އިނގޭތޯ. އެ ވާހަކަ ތާރީޚު ޢިލްމުވެރިންނަށް ދޫކޮށްފަ، ސުވާލު ޖަވާބު ނިންމާލުމުގެ ގޮތުން ދަންނަވަން އޮތީ ރަސްމީކޮށް މިވަގުތު އަޅުގަނޑުމެން ތާރީޚުގަ ބުނާ ނަންފުޅަކީ، އިސްލާމްވި ތާރީޚާ ދިމާވާ ރަސްގެފާނުގެ ނަންފުޅު އެއީ އައްސުލްޠާން ތްރިބުވަނަ އާދީއްތަ މަހާރަދުން. ރާއްޖެ އިސްލާމްވުމާ ގުޅިގެން ރާއްޖޭގެ ގާނޫނީ ނިޒާމަށް އައި މައިގަނޑު ބަދަލުތަކަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ އެންމެ ބޮޑު ބަދަލަކަށް ވާނީ އިސްލާމީ ޝަރީޢަތުގެ މައްޗަށް ރާއްޖޭގެ ދައުލަތް އެނބުރިގެން ދިޔަ ޤާނޫނީ ބަދަލު ދެއްތޯ؟ ވީމަ، ރާއްޖޭގެ ޤާނޫނޭ ދަންނަވަންޏާ ފުރަތަމަ އެހެން އެއްޗެއް ދަންނަވަން ޖެހޭނެ. ލިޔެވިފާ އޮތް ޤާނޫނެއް ރާއްޖޭގަ އެކަށައެޅިގެން ދިޔައީ އިސްލާމް ވިތާ އަށްވަނަ ސައްތާގެ ތެރޭގަ. މާނަޔަކީ، އިސްލާމް ވިތާ 800 އަހަރު ފަހުންނޭ. އިނގޭތޯ؟ ލިޔެވިފަ އޮތް ޤާނޫނެއް. އެހެން ނަމަވެސް، ދިވެހިރާއްޖެއަކީ ލިޔެވިފާ ނެތް، އެހެން ނަމަވެސް، ޤާނޫނުތަކެއްގެ މައްޗަށް ހިންގި ދައުލަތެއް. އިނގޭތޯ؟ ހިނގަމުން އައި ދައުލަތެއް. އެއީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެކަން ބޭރުގެ މުއައްރިޚުންގެ ލިޔުންތަކުންނާ، ރާއްޖޭގެ މުއައްރިޚުންގެ ލިޔުންތަކުންނާ އަދި ރާއްޖޭގެ ތާރީޚީ ޞަފްޙާތައް ބަލައިފި ކޮންމެ ބޭފުޅަކަށް އެކަން ހާމަވާނެ. އަޅުގަނޑުމެންނަކީ ވަކި ހަމަތަކަކާ އުސޫލުތަކަކާ ލިޔެވިފާ ނެތް ޤާނޫނީ ހަމަތަކެއްގެ މަތިން ހިނގަމުން އައި ދައުލަތެއްކަން. ވީމަ އިސްލާމްވުމަށް ފަހު ރާއްޖެއަށް އައި ބަދަލުތަކުގެ ތެރޭގަ، އިސްލާމްވުމުގެ ކުރީގަވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އުއްތަމަ ފަނޑިޔާރުންނާ އަދި ފަނޑިޔާރުން ތިއްބެވިކަން ހާމަވޭ އިނގޭތޯ. އެމަ އިސްލާމްވުމަށް ފަހުގަ އަޅުގަނޑަށް ބެލެވެނީ އިސްލާމީ ޝަރީޢަތުގަ ނުވަތަ އިސްލާމީ ޢިލްމުތައް ޙާޞިލް ކުރައްވާން ތިއްބެވި ބޭފުޅުން ރާއްޖޭގެ ޖުޑީޝަލް ނުވަތަ ރާއްޖޭގެ ޢަދުލް އިންސާފުގެ ނިޒާމާ ޙަވާލުވުމުގެ ބަދަލު އިނގޭތޯ. ވީމަ އެ ބަދަލު. ދެން ރާއްޖޭގެ އަތޮޅު އަތޮޅަށްވެސް ނާއިބްބޭކަލުން ފޮނުއްވާފަ ތިއްބަވާނެ އިނގޭތޯ. އެއީ ފަނޑިޔާރު މީހާގެ ނާއިބުން އަސްލުގަ. އެވެސް ޤާނޫނީ ބަދަލެއް. ވީމަ އިސްލާމް ވުމާ އެކު އައި އެންމެ ބޮޑު ބަދަލެއް ކަމުގަ ދެންނެވޭނީ ރާއްޖޭގެ ޢަދުލު އިންސާފާ ނުވަތަ ރާއްޖެ ހިންގުން ފެށުން އިސްލާމީ އުސޫލުތަކުގެ މައްޗަށް. އެއީ އެންމެ ބޮޑު ޤާނޫނީ ބަދަލެއް ކަމުގަ ދެންނެވޭނެ އިނގޭތޯ. ދެން ފާހަގަކޮށްލާފަ ވާހަކަ ދައްކަމުން ދިޔައިރު، ރާއްޖެ އިސްލާމްވުމާ ގުޅުވައިގެން މި ދައްކަމުންދާ ރަންނަމާރީގެ ވާހަކަތައް. އަޅުން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ދިވެހިރާއްޖެ އިސްލާމްވުމާ ގުޅުވައިގެން ދައްކަމުންދާ މި ރަންނަމާރީގެ ވާހަކަތަކުގެ އަސްލު ހަގީގަތަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ ރަންނަމާރި ވާހަކަޔަކީ ވެސް ރާއްޖޭގެ ތާރީޚާ ގުޅިފާވާ ވަރަށް މުސްކުޅި ވާހަކައެއް އިނގޭތޯ. ވަރަށް މުސްކުޅިއޭ މި ދެންނެވީ، އަޅުގަނޑު ކުރިންވެސް ޕްރޮގްރާމްގަ ދަންނަވައިފިންތާ ފޯކްލޯރގެ އަސްލު އިނގޭތޯ. ފޯކްލޯރާ ގުޅޭ ގޮތުން ދަންނަވަންޏާ ދަންނަވަން ޖެހޭނީ އެއީ މިއަދާ އިއްޔެއާ ގުޅާދޭ ފާލަމެއް އިނގޭތޯ. އެ ފާލަމުން މާޒީއަށް ދެވޭނެ، ގޮސް މާޒީގެ ކަންތައްތައް ބަލާ ހޯދާގެން ހަމަ އެ ފާލަން މަތިން އަނބުރާ މިއަދަށް އާދެވޭނެ. އެއީ ފޯކްލޯރ އިނގޭތޯ. ފޯކްލޯރަކީ މާޒީގެ ތަސްވީރެއް، އަދި ތިމާމެން އަމިއްލަ މީހާގެ ވެސް ތަފްސީރެއް. އަމިއްލަ މީހާގެ ތަސްވީރެކޭ މިދެންނެވީ ޤައުމެއްގެ ގޮތުން މުޅި ޤައުމުގެ ސޫރަ މާޒީގަ އޮތް ގޮތް އެ ސޫރަ ކޮށްދެމުން އެދަނީ އިނގޭތޯ. އެއީ ފޯކްލޯރ. ވީމަ ރަންނަމާރި ވާހަކަ އެއީ ކޮއެމަލާ ވާހަކަޔާ ގުޅުވާގެން ކިޔާ ވާހަކައެއް. ހަގީގަތުގެ ވާހަކަޔަކީ ކޮއެމަލާ ވާހަކަ އިނގޭތޯ. އެ ކޮއެމަލާ ވާހަކަ ފަށާނީ އިންޑިއާ ނޫނީ ސިލޯނުގެ ކޮންމެސް ތަނެއްގެ ބޭރު ކަރައެއްގެ ޖަންގަލީގަ ގެރިއެއްގެ ބަނޑުދަށުން ބޮޑުވި ކުއްޖެއް. އެ ކުއްޖާ ބޮޑުވަމުން ބޮޑުވަމުން އައިސް ދެން އެ ވަލުތެރޭގަ މި އެ ކުއްޖާ ބަލާ ބޮޑުކުރި ގެރިއެއް. ދެން މަންމަޔަކީ ގެރި. އެހެމަ އެ ގެރި އެއާ އެއްކޮށް މިހެން އުޅެމުން ގޮސް ލަންކާ ރަސްގެފާނު ނޫނީ އިންޑިއާ ރަސްގެފާނު އެ ކުއްޖާ ދާއަޅާގެން ހިފާގެން ގެނެސް، ދެން ވާހަކަ ވަރަށް ދިގުވާނެ އިނގޭތޯ. ގެނެސް އެ ކުއްޖާ އެންމެ ފަހުން އެ ރަސްގެފާނުގެ ދަރިފުޅާ އިނދެގެން ދިވެހިރާއްޖެއަށް އައިސް ރަސްގަތީމުގަ ވަޒަންވެރިވެ، ރަސްގަތީމުން ފުރާގެން އައިސް މާލެއަށް ގިރާވަރު މީހުންގެ އަތުން މާލެ އަތުލާގެން، މާލެ އޮންނަނީ ރަން އިތައެއްގެ މަތީގަޔޯ ހެދިފަ އިނގޭތޯ. ރަސްގަތީމު އޮންނަނީ ރިހި އިތައެއްގެ މަތީގަޔޯ ހެދިފަ. އެހެންވެ ރަސްގަތީމުގަ ރަސްކަން ނުކޮށް، މި ފޯކްލޯރ އިނގޭތޯ، ނުކޮށް އައިސް މާލޭގަ ވަޒަންވެރިވެ، ކޮއެމަލާ ރަސްގެފާނު މާލޭގަ ރަސްކަން ފައްޓަވާ، ދެން އެ ރަސްގެފާނު އިސްލާމްވެ ވަޑާގެން އެ ރަސްގެފާނަށް ދަރުމަވަންތަ ރަސްގެފާނޭ ކީއޭ. ވަރަށް ޚުލާސާ އިނގޭތޯ. މި ވާހަކަޔާ ގުޅުވާގެން ކިޔަމުން އަންނަ ވާހަކައެއް ރަންނަމާރި ވާހަކަޔަކީ އިނގޭތޯ. އެއީ އެ ކުއްޖާ މި ޢިއްފަތްތެރި އަންހެން ކުއްޖެއް މި ރަންނަމާރިއަށް ވެދުން ކުރަން ގެންދެވޭ ވާހަކަ އިނގޭތޯ. އެއީ އޭރު އަޅުގަނޑު ދަންނަވާފިންތަ ރާއްޖޭގަ އޮތީ ބުދުދީނުގެ ތެރެއިން ތާންތިރިކް މަޒްހަބުގެ ބުދުދީނެއް އިނގޭތޯ. އެއީ ބުދުދީނުގެ ތެރެއިން ވެސް ވަރަށް މިބާވަތުގެ ގުރުބާންތައް ކުރުމާ، ލޭދެއްކުމާ، މިކަހަލަ ފަސާދާގެ ޚުރާފީ ޢަމަލުތައް ވަރަށް ގިނަ ބާވަތު. ޢާއްމުކޮށް މިހާރު ތިޔޮތް ސިލޯނުގެ ތިޔޮތް ބުދުދީނުގެ ތެރެއިން ނުފެންނާނެ އެ ބާވަތެއް އިނގޭތޯ. އެހެންނޫން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އޮތް ބާވަތުގެ ބުދުދީން މިހާރުވެސް އެއޮތީ ޓިބެޓުގަ އިނގޭތޯ. އަދި އެނޫން ތަންތަނުގަސް އެބަހުރި ތާންތިރިކު މި މަޒްހަބުގެ ބުދުދީން. މި ބުދުދީނުގެ ތެރޭގަ ވަރަށް ބައިވަރު ގެންގުޅޭނެ ޚުރާފީ ބާޠިލް ކުދި ކަލާނގެތައް އިނގޭތޯ. އެކި ނަންނަން ކިޔާގެން. އެގޮތުން ގެންގުޅުނު އެންމެ އިސް ބޮޑު ކަލާނގެއަށް ކިޔާ ނަމެއްކަމަށް ބައެއް ތާރީޚު ޢިލްމުވެރިން ހޯދުންތަކުން ހޯދޭ ރަންނަ މާރިޔަކީ އިނގޭތޯ. މިހާރު ހިންދުސްތާނުގަ ސައުތު އިންޑިއާގަ ބައެއް މީހުން އަޅުކަން ކުރާ ކަލާނގެއެއް ހުރޭނެ މާރި އައްމަންނޭ ކިޔާ އިނގޭތޯ. އެ މާރި އައްމަން ޖެހުނީމަ އެއީ ފާނަބަސަންދަ ޖައްސާ މި ޚުރާފީ މި އެއްޗަކޯ އިނގޭތޯ. ދެން އެއަށް އަޅާނީ ހިތިފަތް އިނގޭތޯ. ދިވެހިން ވެސް ހިތިފަތް އަޅާނީ ފާނަބަސަންދު ޖެހުނީ އިނގޭތޯ. ވީމަ މާރި އައްމަން އެއީ ހިންދުސްތާނުގެ ވާޝަން. ރަންނަމާރި އެއީ ދިވެހިރާއްޖޭގެ ވާޝަން އިނގޭތޯ. ހަމަ އެއް ވާޝަންއެއް. ކޮބާ ޚުރާފީ ދެ ކަލާނގެ. އެހެން އެއްކަލަ ރަންނަ މާރިޔަށް މި ޚުރާފީ ޝައިޠާނީ ކަލާނގެއަށް ކުރެވެމުންދިޔަ ޤުރުބާނެއް އެ ޤުރުބާނަކީ އިނގޭތޯ. ދެން މި ވާހަކަ މިތަންކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު މި ތަފްސީލުކޮށް ނޫން މި ދެންނެވީ، ވަރަށް ޚުލާސާ ވަގުތު ނެތީމަ އިނގޭތޯ. މި ވާހަކަ ނިންމާލުމުގެ ކުރިން ދަންނަވާލަން ބޭނުން، ރާއްޖޭގަ އާއްމުކޮށް ދިވެހިން ރަންނަމާރިއަކީ ރާއްޖޭގަ އިސްލާމްވެ ވަޑާގެންނެވި ރަސްގެފާނުގެ އިސްތަށިފުޅުގަ އަޅުވާގެން ދައްކާ އުޅޭ. އެއީ ހޮޅުއަށިތަކާ، ސާމޭޒުތަކާ ނުވަތަ ޚިޔާލީ ފޮލާތަކުގަ ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެލައްވާ ގޮތް. އެހެންނަމަވެސް، މަންޠިޤީ އެއްވެސް ހަމަޔަކުން ނުވަތަ ތާރީޚީ އެއްވެސް އުޞޫލަކުން އެ ނަޖިސް ޢަމަލު ދަރުމަވަންތަ ރަސްގެފާނުގެ އިސްތަށިފުޅުގަ އަޅުވޭނެ އެއްވެސް ހަމައެއް ނެތް. އިނގޭތޯ؟ ކޮބާތޯ މަންޠިޤީ ހަމަޔަކީ؟ މަންޠިޤީ ހަމަޔަކީ މި ދައްކަވަނީ މުޅި ދިވެހިރާއްޖޭގެ ވެރި ރަސްގެފާނޭ. ރަސްގެފާނަށް ބޭފުޅަކު އައިސް ޤުރުއާން ކިޔަވާ ވިދާޅުވެގެން ނުވަތަ އެންމެ އައި ޢަރައްބެއް، އެންމެ ޢަރައްބެއް، އެއީ ލަޝްކަރަކާގެން އައި ޢަރައްބެއް ވެސް ނޫނޭ. އެންމެ ޢަރައްބެއް އައިސް ރަސްގެފާނަށް އިސްލާމް ވާށޭ ބުނީމަ ކޮންމެ ރެޔަކު ކޮންމެ ތިން މަހަކުން ލިބި ލިބި އިން އެ ކަން ދޫކޮށްލައްވާފަ ރަސްގެފާނު ހަމަ އެބޭފުޅާ އިސްލާމް ވެވަޑައިގަތީ މަންޠިޤީ ހަމަޔަކު ހަމަޖެހޭވާކަށް އިނގޭތޯ. ރަސްގެފާނު އެކަން ކުރައްވަމުން ގެންދެވި ނަމަ، ރަސްގެފާނު އެ ޢަރަބި މީހާވެސް މަރާއެއްނުންތޯ ލީހީ. އޭނަގެ ބާރު އޮބައި، އޭނަގެ ލަޝްކަރު އޮބައި، އޭނަގެ ރަސްކަން، އޭނަގެ ޤައުމު، އޭނަގެ ވެރިރަށް، އޭނަގެ ކިއްލާ. އެހެމަ އެ ރަސްގެފާނު އެކަން ކުރަންޖެހޭ ސަބަބެއް ކޮބާތޯ؟ މި ހުތުރު ޢަމަލުފުޅު ދަރުމަވަންތަ ރަސްގެފާނުގެ އިސްތަށިފުޅުގަ، އެ މާތް ރަސްގެފާނުގެ އިސްތަށިފުޅުގަ އެޅުވުމަކީ އެކަމަށް ޖަވާބުދާރީވާން ޖެހިދާނެ ކަމެއް. އިނގޭތޯ؟ ދުންމަސް ދުވަހަކު. އެހެންވީމާ، އެކަން އަޅުގަނޑުމެން ޖެހޭ ހުއްޓާލަން. އިނގޭތޯ؟ އަޅުގަނޑަށް ބެލެވޭ ބެލެވުމުގަ ނުވަތަ ހޯދޭ ހޯދުމުގަ އެކަން ކުރި ނުވަތަ ކުރި ފަރާތަކަށް ވާނީ އޭރު މާލޭގެ އެންމެ އިސް ފައްޅީގެ އެންމެ އިސް ހާމުދުރު. އިނގޭތޯ؟ ފާދިރީ. މި ހާމުދުރު ގަންނަމުން ދިޔަ ގަނޑެއްކަމަށް ވާނީ، ރަސްގެފާނުސް އޭރު އެ ދީނުގެ އީމާނުގަ ހުރީމަ، ރަސްގެފާނުސް އެކަން ކުރައްވާނެތާ، އެކަލާނގެގެ މުޞީބާތުން ސަލާމަތްވާން. ހުއްޓާ އަސްލީ ހިދާޔަތު ލިބި، އެ ފާސިދު ޢަމަލުތަކުން ދުރުވެ، ދިވެހިރާއްޖެ އިސްލާމީ ދައުލަތަކަށް އަނބުރާލުމުގެ ހިތްވަރާ ޖޯޝު އެ ރަދުން މި ފާޅު ކުރެއްވި. އިނގޭތޯ؟ ދެން ކުރެއްވި އާދެ. ރާއްޖެ އިސްލާމްވުމަށްފަހު ފުރަތަމަ މިސްކިތް ބިނާ ކުރެވުނީ ކޮން ރަށެއްގަތޯ؟ ތީ ވަރަށް ގޮތަކަށް ޖަވާބު ދޭން ޖެހޭ ސުވާލެއް އިނގޭތޯ؟ ސީދާ ރާއްޖެ އިސްލާމް ކުރެއްވުމަށް ފަހުގަ ފުރަތަމަ ބިނާ ކުރެވުނު މިސްކިތަކީ މިވެނި މިސްކިތެކޭ ދަންނަވާފަ ތާރީޚީ ސީދާ ގޮތުން އޮތް ލިޔުމެއް ނެތް. އިނގޭތޯ؟ އެހެންނަމަވެސް ތާރީޚީ ދެ ވާހަކަ އެބައޮތް. އިނގޭތޯ؟ އެއްވާހަކަޔަކީ މާލެ އިސްލާމްވުމޭ މި ދަންނަވަނީ ދިވެހިރާއްޖެ ރަސްމީކޮށް އިސްލާމްވުމަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭގެ ކުރިން ރާއްޖެއިން އިސްލާމް ދީން އަތުވެއްޖެ ކަމާ މެދަކު އެއްވެސް ޝައްކެއް ނެތް. އިނގޭތޯ؟ އާއްމުންގެ ތެރޭގަ އިސްލާމް ދީން ފެތުރި މިހެން ދިޔަ. ވީމަ، ފަހަރުގަ ހުރެދާނެ އުތުރުގެ ބައެއް ރަށްރަށުގަވެސް، ދެކުނުގެ ބައެއް ރަށްރަށުގަވެސް، އަދި ވަކިން ޚާއްޞަކޮށް އެގޮތަށް އިސްލާމް ވާ ކަމަށް ވާނަމަ، ޝައްކެއްވެސް ނެތް، އެންމެ ފުރަތަމަ އިސްލާމް ދީނުގެ ހިދާޔަތު ފޯރާނީ ރާއްޖެއިން އުތުރަށް. އިނގޭތޯ؟ އެއީ ދަތުރުފަތުރުގެ މަގުތަކުގެ ސަބަބުން ޢަރަބިން މި ކަނޑުތެރޭގަ މި ދަތުރު ކުރުމުގެ ސަބަބުން. ވީމަ، މީހަކު ހުރެދާނެ ނަމާދެއް ކޮށްލަން، އާއްމު މީހުން ނަމާދެއް ކޮށްލަން ރާއްޖޭގެ ރަށެއްގަ ކުޑަކުޑަ ގާފޮޅެއް މިހެން ބަހައްޓާގެން ފަނުން މިސްކިތެއް އަޅާފަ. އެޅިޔަސް ނޭޅިޔަސް މިއަދާ ހަމަޔަށް އެ ވާހަކަ ވާސިލްވެފަ ނެތިއްޔާ ކިހިނެއްތޯ އަޅުގަނޑުމެން ދަންނަވާނެ. ދެއްތޯ؟ ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކިޔާއުޅޭ ފޯކްލޯރ ވާހަކައެއް އެބަވޭ. ރަސްގެފާނު އިސްލާމް ވަޑައިގަތުމުގެ ކުރިން އިސްލާމްވީ އައްޑު އަތޮޅު ކަމަށް. އިނގޭތޯ؟ އައްޑު އަތޮޅު ބައެއް ރަށްރަށުގަ އެކަމާ ގުޅޭ މިސާލަކަށް ގާދިރީ ކަލޭފާނުގެ ނައުކޮޅު އުރުނު ހަޖަރު އޭ ކިޔާ ހަޖަރާވެސް އޮބެ، ގާދިރީ ކަލޭފާނުގެ ޒިޔާރަތޭ ކިޔާ ޒިޔާރަތެއް އައްޑު އަތޮޅު މަރަދޫގަ ފެންނަން ވެސް ހުރޭ ވެސްމެ. އިނގޭތޯ؟ އަދި އައްޑު އަތޮޅު މީދޫގަ ވެސް އެ ގާދިރީ ކަލޭފާނާ ގުޅުވާގެން ބޮޑެތި ވާހަކަ ދައްކާ. އިނގޭތޯ؟ އަދި އެބޭފުޅުން ވިދާޅުވޭ އެ ދުވަސްވަރުގަ އައްޑު އަތޮޅު ކޯގަންނުގަ މިސްކިތެއް ބެހެއްޓެވި ކަމަށް ވެސް. އިނގޭތޯ؟ ވީމަ އެއީ ވެސް ބެނެވިދާނެ ރާއްޖޭގެ ފުރަތަމަ ބެހެއްޓުނު މިސްކިތޭ ވެސް. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ރަސްމީ ހައިސިއްޔަތުން ދިވެހި ރާއްޖޭގެ ސަރުކާރަކީ އިސްލާމް ސަރުކާރެއް ކަމަށް ކަނޑައެޅުމަށް ފަހުގަ، ދެން ރަސްމީކޮށް ރާއްޖޭގެ ސަރުކާރުން ބެހެއްޓެވި. ވީމަ، ރަސްމީކޮށް، އޮފިޝަލީ، ދިވެހި ރާއްޖޭގެ ސަރުކާރުން ބެހެއްޓެވި މިސްކިތެއް ކަމަށް އެނގެން އޮންނަނީ މާލޭގަ ބެހެއްޓުނު ހުކުރު މިސްކިތާއި، މި ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތާއި، ނިލަންދު އަތޮޅު ނިލަންދޫގަ ބެހެއްޓެވި އެރަށު އެ ފެންނަން އެހުރި މިސްކިތާއި، އައްޑު އަތޮޅު ގަމުގަ ބެހެއްޓެވި މިސްކިތަކަށް. އިނގޭތޯ؟ މި މިސްކިތްތަކުގެ ނަންތައް ތާރީޚުގެ ތެރެއިން ފޯކްލޯރުންނާއި، ތާރީޚީ ލިޔެކިޔުންތަކުންނާއި، އެނޫން ގޮތްގޮތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާސިލްވެފައިވަނީ. ވީމަ، ރާއްޖެ މީގެ 898 އަހަރު ކުރިން އިސްލާމްވުމަށްފަހު، ރާއްޖޭގަ އެ ދުވަސްވަރު ބެހެއްޓުނު މިސްކިތްތަކަކީ މިދެންނެވިހެން ނިލަންދެ އަތޮޅުގެ ފެން، މިހާރުވެސް އެ މިސްކިތް ފެންނަ އެބަހުރި އިނގޭތޯ، އާ ކުރަމުން ކުރަމުން އައިސް. މާލޭ ހުކުރު މިސްކިތާއި، ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތާއި، އައްޑޫ އަތޮޅު ގަމުގަ އެއާޕޯޓުގެ ރަންވޭގެ އެފަރާތަށް މިދަންނަވާ މިސްކިތް އާކޮށްފަ ހުރި މިސްކިތުގެ މުސްކުޅި މިސްކިތް ފެންނަން ހުންނާނެ މިހާރުވެސް އިނގޭތޯ. އެ އާއްމުކޮށް މީހުން ނުދާތީ ނުފެންނަނީ އިނގޭތޯ. އެއީ. ވަރަށް ތަފާތު ތާރީޚީ މަޢުލޫމާތުތަކެއް ލިބިގެން ގޮއްސި. އުއްމީދު ކުރަނީ ބެލުންތެރިންނަށްވެސް ރާއްޖެ އިސްލާމްވީ ދުވަހާ ގުޅުން ހުރި ތަފާތު ތާރީޚީ މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އެގޮތުން މި ހާއްސަ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.